మా బ్రదర్ ల్యాప్టాప్ కొంటున్నాడు. ఎక్కడ కొంటున్నాడో ఏమో, ఏం చేస్తున్నాడో. ఫోన్ అయితే చేస్తున్నా, ఎక్కడ ఉన్నాడో చూద్దాం. సో హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఆప్ సబ్ కేసా, ఐ హోప్ ఎవ్రీవన్ ఈస్ గుడ్. సో ఇవాళ మనమైతే మా సుమన్ బ్రో లెనోవో ఐడియాప్యాడ్ గేమింగ్ 3 ల్యాప్టాప్ అయితే కొంటున్నాడు. సో దానికైతే అన్బాక్సింగ్ చేద్దామని అయితే వచ్చినాం మనం. సో ఇప్పుడైతే కొంచెం షాపింగ్ అయితే నడుస్తుంది అనమాట. 2 గంటలైంది వచ్చి. ఏం చేసిరా మీరు? ఇగో ఈ టీవీ కొంటానంట. అంత సీన్ లేదు మామ నీకు. కొంటావా? కొంట పక్క చలో. ఎంత? 94,000 ఉంది, మీకు అక్కడ కనబడుతుంది ఈజీగా. 94,000 కొట్టు. కొట్టేస్తా అన్నాడు కాదు, కొనాలి. కొనడు లేదు కానీ అనడం వరకే. సో మావాడి కోసం అయితే వెయిట్ చేస్తున్నాం. వచ్చిన తర్వాత మాట్లాడదాం. ఎందు బ్రో ఇంత లేట్ వస్తారా చెప్పండి? రండి ఇక. సుమన్, ఆయన అనుకున్నది గణేష్ బ్రో. మాస్క్ ఈజ్ మ్యాండేటరీ కానీ నాకు లేదు, నన్ను తిట్టకండి. ఇప్పుడు ఏ ల్యాప్టాప్ కొంటున్నాను? లెనోవో ఐడియాప్యాడ్ గేమింగ్ 3 కదా. ఓకే చలో, ఇప్పుడైతే అన్బాక్సింగ్ అయితే వెళ్ళిపోదాం పదండి. లాస్ట్కి అయితే సుమన్ అయితే కొనేసిండు. ఒక నెల రోజుల నుంచి నా ల్యాప్టాప్ చూసి నీకు కొంటారా, నేను మంచిది కొంటాను ఇక. అరే లాస్ట్కి దీంతో కట్ చేస్తున్నాడు, ఏం చేద్దాం. కట్ కానీ ఫుల్ ఖుషి అనుకుంటా అందరూ. గణేష్ బ్రో ఇలా అయితే దావత్ ఉంటుంది మనకి రూమ్లో, గ్యారంటీగా వేరే లెవెల్ దావత్ ఉంటుంది. సో అయిపోయింది, ఇక వెళ్తున్నాం రిటర్న్. మామా చిల్లా నార్మల్ చిల్లు పార్టీ చిల్లు. ఈ మనిషి ఫస్ట్ ఆఫ్ ఆల్ ఈయన ఖుషిగా ఉన్నాడు. సో ఈయన ఉన్నారు, మన రూమ్కి వెళ్ళి మాట్లాడుకుందాం. చిల్లు రూమ్కి వెళ్ళి మాట్లాడదాం. పార్టీ ఇస్తాడా లేదా అనేది అక్కడే తెలుస్తుంది మనకి. దయానికి ఏం చాలా ఏం లేదు. వాళ్ళు వస్తా అన్నారా? చాలా ఖుషిగా ఉందా? సౌండ్ బార్ వస్తుంటే రూమ్లోకి. చదువుకోవాలరా, రేపటి నుంచి ఎగ్జామ్ ఉందిరా బాబు. తీసుకురా. వెరీ గుడ్ మార్నింగ్ టు ఆల్. సో ఇప్పుడైతే మా 2.1 సూపర్ అయితే వచ్చేసింది. నిన్ననే నీకు సెండ్ ఆఫ్ బ్లాగ్ చేద్దాం అనుకున్నా, కుదరలే. సో ఇప్పుడైతే ఈ బాక్స్ అన్బాక్సింగ్ చేసిన తర్వాత మనం బ్లాక్ అయితే సెండ్ ఆఫ్ ఇద్దాం. ఇప్పుడైతే మేము సూపర్ 2.1 బోట్ వచ్చేసి ఇది అనమాట. సో ఇప్పుడైతే అన్బాక్స్ చేద్దాం. సో ఫైనల్ అయితే మా కొత్త బోట్ అయితే అన్బాక్స్ అయితే అయిపోయింది. సో ఇప్పుడు మనం ప్లే ఎట్లుందో మీరే వినండి. సౌండ్ క్వాలిటీ చూడండి. అన్బాక్సింగ్ అయితే అయిపోయింది. సుమన్ బ్రో అయితే ఫుల్ ఖుషిలో ఉన్నాడు, ఆగట్లేడు అసలు. అంటే అది మాకు ఫ్రీగా వచ్చింది అనమాట. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. అండ్ యాజ్ వెల్ as రైట్ సేఫ్, బీ సేఫ్, అండ్ సైనింగ్ అప్ అరవింద్ మోటో బ్లాగ్.